డాక్టర్ గారు వనజ గారు ఇలా అడుగుతున్నారు. మా బాబు వయసు 10 సంవత్సరాలు. వాడికి గత 3 నెలలుగా దగ్గు తగ్గడం లేదు. నెలలో 5 నుంచి 6 రోజుల వరకు గురక కూడా పెడుతున్నాడు. ఒక్కోసారి శ్వాస తీసుకోవడం కూడా కష్టంగా ఉంది అంటున్నాడు. వాడి సమస్య ఏమై ఉంటుంది? వాడిలో ఈ మార్పుకు కారణం ఏంటి? మా ఇంట్లో ఎవ్వరికీ ఈ సమస్యలు లేవు. సలహా ఇవ్వండి అని అడుగుతున్నారు. వనజ గారు 10 ఏళ్ల పిల్లల్లో కానీ ఏ వయసు పిల్లల్లో కానీ గురక అనేది ముక్కుకు సంబంధించిన వ్యాధులు ఏదున్నా కూడా రావచ్చు. వీటిలో కామన్గా చలికాలం కానీ వర్షాకాలం ముందు ఏదైనా చల్లటి గాలికి ఎక్స్పోజ్ అయినా, లేదా ఏసీలో ఎక్కువసేపు ఉన్నా, లేదా చల్లటి పదార్థం తిన్నా, ఏదైనా పడని వాళ్ళకి అలర్జిక్ సబ్స్టెన్స్ కానీ, వాసనలు, ఆవిర్లు, తర్వాత ఏదైనా పొగలు పీల్చినప్పుడు వాళ్ళకి ముక్కులో ఇరిటేషన్ వచ్చి కండరం వాపు అంటాము, ముక్కులో కండ పెరగడం లాంటిది వచ్చే అవకాశం ఉంటుంది. సో ఈ ముక్కు ఏ విధంగానైనా బ్లాక్ అయిందా లేదా ఇరిటేట్ అయిందా దాన్ని బట్టి వాళ్ళకి పడుకున్నప్పుడు మూసుకుపోవడం లాంటిది తరచుగా చూస్తూ ఉంటాం. ఎందుకంటే రాత్రిపూట వాతావరణంలో టెంపరేచర్ అనేది పడిపోతూ ఉంటుంది. ఆ టెంపరేచర్ పడడం వల్ల, తర్వాత ఏదైనా డైరెక్ట్గా ఫ్యాన్ కింద పడుకోవడం వల్ల కానీ, డస్ట్ అలర్జీ లేదా టెంపరేచర్ అలర్జీ ఉన్న వాళ్ళకి ఈ ముక్కులో కండ వాపు అనేది చూస్తూ ఉంటాం. దీనివల్ల వాళ్ళకి గురక వచ్చే అవకాశం కూడా ఉంటుంది. వీటిలో మనం ఏదైనా వేడి నీటి ఆవిరి కానీ లేదా ముక్కులో డ్రాప్స్ వేయడం వల్ల కానీ రిలీఫ్ వచ్చింది అనుకోండి, అది కామన్గా అలర్జీ వల్ల వచ్చింది అనుకోవాలి. కానీ మీరు చెప్పినట్టు దగ్గు, తర్వాత ముక్కు బ్లాక్, దాని గురక, ఈ 3 కలిసి ఉన్నాయి అనుకుంటే తప్పకుండా ఏదైనా అది సైనస్ రిలేటెడ్ ఇన్ఫెక్షనా లేదా అడినాయిడ్ అనేది, అంటే ముక్కులో ఉండే టాన్సిల్ ఏదైనా వాచి తరచుగా ఇన్ఫెక్ట్ అవుతూ ఉందా అనేది చూసుకోవాలి. ఇంకొక కామన్ విషయం ఏంటి అంటే, ఈ 10 ఏళ్ల పిల్లల్లో మనము ఫుడ్ కంట్రోల్ చేయలేం కాబట్టి ఈ వెయిట్ పెరగడం అనేది చూస్తూ ఉంటాం. ఒకవేళ ఒబిసిటీ వల్ల పొట్ట మీద కొవ్వు ఎక్కువ పెరగడం వల్ల కూడా వాళ్ళు పడుకున్నప్పుడు అది శ్వాసకోశకు అడ్డుపడి దాంతోపాటు గురక రావడం, గురక ఉండడం వల్ల వాళ్ళకి తరచుగా దగ్గు, జలుబు రావడం కూడా తగులుతూ ఉంటుంది. ఏదైనా కూడా మాటిమాటికి వస్తూ ఉంది, నిద్ర డిస్టర్బ్ అవుతూ ఉంది, లేదా ఆ అబ్బాయి గ్రోత్లో ఏదైనా ఎఫెక్ట్ అవుతూ ఉందా అది కూడా చూసుకోండి. వీళ్ళ పెరుగుదలకు కూడా అది అడ్డుపడుతూ ఉంది అనుకుంటే కనుక ఏదైనా లోపల ప్రాబ్లం ఉంటుందేమో దాన్ని నిర్ధారణ చేసుకొని దగ్గరలో డాక్టర్ దగ్గరికి వెళ్ళి సరైన ట్రీట్మెంట్ తీసుకోండి.